걸어서 100K 담력 물 마사지 받는 거예요. 그럴까? 걸어서 걸으면 100K 발 마사지야? 45분 100K. 아, 아니면 코코에 응, 120K. 그래. 60분 120K. 120이었나 140. 한 30분이 70이니까 응. 120이 하겠지. 설마 140 하겠어 바보처럼. 알고 보니 바보고. 30분이 70인데 150K. 이건 뭐야? 이거 꼭 도토리 같이 생겼다. 여기 빨래 안 하냐? 빨래? 이거 하는 거 같아. 아닌데? 아닌가? 런드리? 런드리 너? 넌더리. 런더리가 난다. 넌더리 나서 런더리야? 어우 길이 험하네. 위로 가야. 더 올라갔다. 나 저 위로 갔어. 어 그래서 막 뺑뺑 돌았어. 돌기 좋은 길이네. 아 여기는 일반인 거주죠. 음. 현지인. 일반인. 대만인은 관광객. 등산을 할 수가 있나? 득사? 가봐. 불가능할 것 같다. 굿모닝. 여기 맛집. 와, 여기 맛집으로 유명해. 아 진짜? 근데 팔이 너무. 토마토 수프도 있어. 와, 여기 펌킨 호박 스프. 뭐. 여기 토- 맛있다고 봤어 나. 아 구글에. 진짜? 가까워 있었네. 오. Hello. Hi, how You're are good? you? See you. Good. Thank Thank you. you. Yeah. 사태도 있어. 사태 가는 거. 네, 안녕하세요. 안녕하세요. 저 아저씨 엄청 친절하다고 써있더라. 아, 저기서 포장을 좀 오늘 포장은 저기서 하는 거야? 메뉴를 좀 보자. 그래? 구글에 오이 바나나 쌀락은 물 건너갔네. 저 혼자 할 수 있으면 할 수 있지. 스위밍 풀. 여기도 숙소인가 보다. 엄청 로컬. 15,000원 하게 생겼네. 10,000원 하게 생기지 않았어? 런드리 여기. 어. 아주 노래. 여기도 런드리구나. 왠지 여기가 더 전문적인 것 같은데. 알고 봤더니 저기에서 여기로 갖다 주고. Hello, 1 kilo how much? 25. Yeah. Thank you. 엄청 싸네. 앞에보다 10K가 더 싸네. 앞에 제일 싸야 40K. 빨래도 몇 개 없는데, 그치? 나는 빨래 맡길 게 없어. 1kg 25K는 진짜 싸. 애들이랑 왔을 때나 세마리 많은데, 그치? 그냥 벌써 맡겼어야 돼. 혼자 있으니까. 그 티셔츠가
그거 한번 맡기면 아주 어, 깔끔해. 냄새 깔끔하게 빠져. 그거 한 번 맡겨야 될 것 같아. 그래도 얘는 사람을 안 쫓아다녀. 와서 쪼아? 닭이? 그 시골, 우리나라 시골 닭들은 막 꼬맹이 쪼아. 아, 진짜? 나 그때 쫓겼어, 막. 어, 지네가 사여자고. 아. 그래서 세만이가 졌어? 졌지. 어, 항상 마루 위로 올라갔지. 마당에 못 나가고. 그 시골에 한 1년인가 1년 반 살았었어. 광주 시골에. 어? 시골? 옆집이 이사 가는데 응. 지하 살 때 내가 쫓아간다고 막 해가지고 어? 엄마가 같이 보냈어. 옆집으로? 응. 옆집이 시골로 이사 갈 때 다시. 옆집 쫓아갔어? 어. 그래, 가라. 그러고 보냈어? 그래서 1년 살다 왔어. 왜 쫓아갔어? 그냥 너무 친했었나 봐. 5살 땐가 그래. 음, 6살. 5살. 거기는 그러면 친구? 아니야, 그냥 옆집이야. 옆집 뭐, 부부? 옆집 나보다 누나 한 명 있었고 응. 가족인데 부부랑 인순이 뭔가? 그래갖고 내가 쫓아가 그 가랑굴 아니, 그 시골에서 1년 살았어. 그 부부는 뭔 죄야? 근데 아, 웃겨. 애를 하나 졸지, 애를 아니 하나. 그분들은 따로 살고 나는 그분 할아버지 집에 살았어. 그 할아버지는 뭔 죄야? 외양간에 소 있고. 응. 거기서 좀 일 좀 했어? 아니 5살이니까 나도 놀고 먹었지. 나도 5살 때 지게 지고 다녔는데. 근데 우리 엄마가 밥값 같은 거 보내줬던 것 같아. 그러셨겠지. 그리고 중간에 한번 와서 응. 장난감 총 선물하고 다시 갔어. 잘했으라고. 잘했어. 편한다 무지? 여기도 가면 야 여긴 진짜 전문점. 여기 이해는 좀 비싸다. Sorry, hello. 1kg. What? How much? 25. 어우, 다 똑같네. 똑같네. 이쪽 라인은 다 똑같네. 여기도 런더리가 많네, 런더리. 와, 여긴 여기, 진짜 전문이다. 와, 여기 방갈, 여기 봐봐. 여기 수영장 있나? 수영장은 없어 보인다. 수영장은 수영장 없네. 없으면 힘들어. 응, 수영장 있어야 돼. 여기 되게 싸겠다. 아, 여기도 있어. 아, 여긴 수영장 있는데 엄청. 엄청 쬐끔하네. 아, 여기도 깔끔해 보인다. 좋은데? 마트라. 한번 물어봐. 아니, 거기 좀 쌀 거야. 하이. 야. 얼마냐? 원데이 how much? 500. Yeah. Thank you. 땡큐. 야. 들어본 것 같아. 아이고, 여기 근데 구글보다 싸다. 700. 나 여기 들어봤어. 저기 안에 되게 잘 돼 있어. 되게 깔끔해 보이는데? 소규모 숙소네 저기. 방에 몇 개 없이. 근데 되게 쬐끔한데 비싸다. 작은 호텔. 아늑하고 깨끗하네. 되게 깨끗한데. 근데 그 가격이면 그러니까. 사대부를 가지. 풀이 저렇게 작아가지고. 저렇게 쬐끔하고 여기 있는데 비싼다, 그치? 이 라인은 엄청 비싼데. 조용한 맛으로 비싼가? 그렇긴 하겠다. 이 라인은 다 런들이네. 런더리나게 런더리가 많네. 와, 저 위로도 길이 있어. 우리 어디로 가야 돼? 이쪽 가면 이제 뭐 위로 내려가 볼까? 이쪽 라인은 별게 없어. 그래.
이 위쪽도 이제 블럭이 있어가지고 응. 흡수 있을만해. 풀면 괜찮아. 근데 여기서 저 안쪽으로 넘어가면 응. 이 중심부는 그 엄청 시끄럽더라고. 사원 소리가. 잠깐 이것 좀 들자. 사원 소리가 엄청 시끄러워. 그래서 사원 소리 시끄러운 데가 싸더라고. 아, 그렇지. 되게 시끄러워서. 싼 맛에 가도 나오고. 새벽 5시부터 울리니까. 기타 나오서. 지금 몇 분 걸었게. 한 10분? 와. 호난이는 그 시간 개념이라고 해야 되나? 내가 좀 느끼는 개념이 시간, 있지. 시간의 속도가 정확하고. 와우, 이거 뭐야? 길리 파주. 여기도 호텔이고, 와, 저기 수영장 되게 예뻐. 야, 물어보자. 어. $350. 진짜? 어. 방금 보자고. 구경해볼까? 네, 방좀 보자. 아, 책. And we have snorkeling. 해가. 수영장 바로 앞은 없나? 없나? 와. 수영장 350. 물어볼까? 어? 350. 아, 저기 아그다는 더 싸게 나왔더라고. 어. 아그다는 싸. 2만원 BT. 아, 한 2만원 하고, 한 25,000원 정도? 400g 좀 비슷해. 여기 있다. 수영장 앞에. 여기는 사람 있나 보다. 가까운 데는 저쪽이네. 여기는 다 누가 들어가 있나? 와, 엄청 길어. 오케이, 땡큐. 우리 책. 1대 길이 패기. 이거 갖고 있다. 여기는 사대부보다 못하다.
근데 위치가 이상하게 좀 핫한데 여기? 길리파디 P-A-D-D-Y. 수영장은 일단 괜찮다. 안에. 근데 좀 낡아서 그렇지 나쁘진 않은데 많이 싸진 않고. 쌈발 냄새. 응? 쌈발 냄새. 이게 쌈발 냄새구나. 여기도 숙소네. 여기도 우와. 풀 엄청 크네. 여기가 마디손? 마디손? 나디슨 젤리. 여기도 예쁘다. 한번 봐볼까? 오, 최고야, 최고. 29,000. 최고래, 최고. 27,000원? 24,000. 역시 24. 와, 조식 포함이네. 여기 괜찮네. 수영장도 엄청. 좋은데? 일단 3박 했을 때, 오, 33,000원? 3만, 일단 숙소는 108,000원 지불하고 16,000원 나중에 캐시백 받을. 그리고 뭐 그냥 지불하는 요금 붙이면 33,000원, 34,000원, 35,000원. 구경 가볼까? 그럴까? 얼마냐 물어보자. 응. 한 300K 하면은 좋겠다. 이틀 했지. 아, 저기를. 사대부를 이틀 했지. 했어. 사대부를 그 다음부터는 그렇게 안 싸. 뭐냐면 숙소에다가 지불하고 나중에 캐시백 받으라고. 그런 식이더라고. 여기 되게 좋다. 여기 청소하고 계시네. 여기 청소하고 계신데
봐도 되냐고 물어볼까? Hello. 하이. Yeah, I'm checking the room. You already booking okay? No. Oh no. We want to see the room. Okay. I'm so sorry, you have the dirty. It's okay. It's okay. Dirty is okay. Where you stay here? Now that 말을 타서. Today after 오, 새만 되게 예뻐. Yeah, same. This is 이거. 근데 덥긴 this is 한데. the bathroom, and the bathroom is the open all. You Oh. are the bungalow, in the bathroom in. Yeah. 아, and the one black room. 무슨 룸? Yeah. 디럭스. 아, 디럭스 룸. Where is your manager? Yes. Manager? Can I? Manager. How much is the room? Oh, 450 for one night. 450. Yeah. 50 for one night. 400. Yes, you check it. Yeah. Thank you. Thank you. Yeah. 저 안쪽은 화장실이 다 안쪽에 있고 이쪽만 바깥에 있고. 아, 왜 이렇게 비싼 거야? 사대부보다 더 비싸네. 왜 그런 거야? 저기 뭐냐? 아고다가 더 싸네. 이렇게 막 비싸게 부르고 보는 거야? 어쩐 거야? 아고다만 받고 싶나 봐. 아니 사대부는 아고다 가격이랑 비슷해. 부르는 가격이 그게 그거거든. 아고다가 좀 더 싸거든. 좀 더 싸지. 그러니까 캐시백 해줘서. 근데 이제 우리가 이틀을 자잖아. 그 다음에는 숙소에 내는 돈을 한 33,000원 정도 내야 돼. 그리고 캐시백 받아야 돼. 3,000원? 32,000원 내고 캐시백 받는 것 같아. 라구나 한번 가보자. 라구나? 그 정도 돈이면 라구나 가는 거야. 라구나에 300K 해준대? 그러니까 지금 450불이잖아 저기. 450이면 라구나 충분히 자. 저기 안 가지. 어허. 저인데. 저 2만원 하면은 가지. 지금 화장실 에어컨도 안 되고 땀 찔찔 뻘뻘 흘리면서 응가해야 될 판인데 저기 가면. 그렇지. 근데 인사이드로 가면 되지. 인사이드로 있는데. 화장실이 안에 있는 데가 저 안쪽은 있으니까. 야, 진짜 똥 쌀 때 더우면 진짜 힘든데. 이쪽 라인이 다 되게 시끄러. 사원이 저쪽에 있어. 레지나. 아 여기 레지나네? 뭐 돌고 돌아서 레지나로 왔어? 여기 많이 올라가지도 않았네 우리가. 그래서 비싸구나. 돈 중에 제일 비싸다. 이거 잠깐만 들고 있어줘요. 여기는 180K야. 180K야. 1시간 마사지.
발 마사지는 30분 할까? 똥 마렵기도 하고. 다시 갈까? 갈까? 똥 맞아? 갔다 올까? 갔다가 자전거 타러 오지 뭐. 그래. 역시 걸어야지 똥이 나와. 자전거는 약간 막고 있어가지고 발 운동, 허벅지 운동은 되는데 똥 나오는 운동은 잘 안 돼. 똥 나오는 거 걸어야 돼. 어떻게 뛰어갈까? 굳이 그러고 싶지 않아. 어떨 때 굳이 뛰고 싶어? 나는 사실 뛰는 걸 그렇게 좋아하지 않아. 천국의 계단을 좋아하지. 천국 좋지. 계단은 역시 천국 계단이지. 벗고 있으니까 시원하네. 뜨거워도 시원하네. 태만이도 벗어봐. 지라. 우통. 여기도 속성거든. 아, 그런가 보네. 여기 마사지다. 150. 발리니스 10. 발리니스 180. 180. 그냥 코코 마사지가 150. 헤어컷. 비싸다. 남자가 10,000원, 여자가 15,000원. 남자는 뭐 똑같네. 태만이네 동네 가면 나도 10,000원에 깎을 수 있는데. 우리 동네도 많아요. 역시 땡볕이랑 땀이 나는데. 이렇게 짓는데 이게 뭐야? 이렇게 짓겠대, 여기를. 레스토랑 앤 바야. 어? 130개. 야? 이따 봐. 그래. 화장실 같아. 130. 찾았어. 발리니스 130. 발리니스 받으러 와야겠네. 발리니스 언제 받을까? 지원이 받고 싶을 때? 그래. 그러면 똥 싸고 받아? 그래. 여기는 이발소. 50K. 우와. 헤어컷 50K. 컬러링 근데 되게 웃긴 게 플러스도 있어. 플러스. 좀 길면은 더 해야 되나 봐. 컬러링 150K 없었어. 컬러링 좀 해볼까? 하지 마. 위험해. 영생이가 뭐 있을지 어떻게 알아. 여기 젤 페디큐어도 싸네. 딴 데보다. 이 정도면은 패티큐어. 근데 굿다가 더 싸다. 그치? 굿다는 발 마사지 비슷해. 합쳐서 150 아니야? 이거는 그냥 젤 말이야. 패디 여기 100이야. 그치. 그렇겠다. 근데 그 페디큐어랑 발 마사지 한 플러스 그거 하는 거는
어차피 발 마사지 한 10분 해주는 거야. 마사지는 비싸. 90분에 150. 한 60분에. 두 명이 못 하는데 여기 의자 하나도 없네. 90분 150개면 되게 좋은데? 그치? 의자가 하나씩 없는데 한 명씩 받는 거야? 그런 거. 여기 스테이크가 싸는데 맛있어. 맛있긴 해. 쬐끔 주면 맛있나? 근데 그 말도 안 되는 그 롬복 스테이크랑은 달라. 말도 안 되는 롬복 스테이크도 쬐끔했어. 근데 맛이 없었어. 진짜 롬복 스테이크 맛있다. 한 30분이 지났네. 꺼버릴까? 그럴 거 진짜 힘들어. 30분이 지나버렸어.